육아? 별거 아니지. 먹이고, 채우고, 입히고, 씻기고, 육아템 사고, 텅 빈 장고. 뭐? 벌써 힘들다고? 난 아직 2살이고 이제 1년이라고. 귀엽고 예쁘고 사랑스럽고 이런 나 앞으로도 잘 부탁한다고. 가만히 10초를 잊지도 못하는 어떻게 안 되는 바보란 말야. 노력을 해봐도 억지로 앉아 있어도 졸린 걸 어떻게 지겹단 말야. 근데 요즘엔 왜 이럴까? 도대체 내게 무슨 짓을 했길래 뭔가에 홀린 사람처럼 너에게 집중해. 요즘엔 나는 아침에 눈 뜨자마자 밤에 잠들 때까지 하루 종일 하나부터 열까지 너만 생각나면 대단한 거잖아. 근데 그걸 내가 해. 덜거리는 말투와 새침한 표정까지 작은 부분 머리부터 발끝까지 너만 생각해도 시간이 모자라. 하루 종일 너를 공부해. 까꿍. 해봐도 이해 안 되네. 한태치 까꿍. 진짜 불러. 안녕. 아. 아이봐. 해봐. 아둥바둥. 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 이뻐. 이뻐. 끝까지 너만 생각해도 시간이 모자라. 하루 종일 너를 공부해. My angel, my angel, 나에게 내게 저 하늘이 주신 큰 선물, 내 맘에 잠든 예쁜 사랑. My angel, my angel.